คือถือเสียมถือคุบาดนี่ โอ้ มันขุดกะปู โอ้ พอได้ป่นแลงอยู่บ่ ซื้อแม่ซื้อพ่อกินนี่แด้นี่ นะ เบิ่งหาใช้ฮะ ป๊อ ได้หลายดีนี่ เจ้าขุดอยู่ไสเนี่ย เออ เก่งปานนั้นบ่เจ้ากะ โดย โธ่ ปลาหมักคลิปโลดบัดนี้ ให้รางวัลโลดนี่นะ ซื้อนมให้กินโลดมื้ออื่นนี่ เด้อ เบิ่งหา จักโตนี่ หลายโตดีโลดนี่ ป๊าเด้อ ตื้นบ่ลูกกะปูนะ ตื้นๆ อยู่ เออ มันยังอันนี้ มีเขียดพร้อม โดย เออ ตื้นนี่ดอกเนาะ เออ บ่หนาวบ่ บ่ เออ เนาะ ขุดกะปูก็ได้นี่เนาะ เก่งอีหลีนี่ โอ้ย หน่อยแข็งแฮะ นี่ ขายอยู่ได้นี่ ฮะ ขายอยู่ 50 พัน อันนี้ได้ ได้มานะ คือแท้ 50 พันพู้น อ๋อ ใช่มึงเฮ้ย โอ้ เจ้าบ่ได้ เจ้าปลาหมักชูนนี่นะ ซ้ำลูกซ้ำมันนี่ แล้วไว้เจ้าตับ เอาพี่น้องเอ้ย พ้อกันมานี่เนาะ เอามื้อนี้ก็มาคนมันมื้อนี้พี่น้องเอ้ย พนักงานเนาะ เริ่มแห้งไวอยู่แล้ว ถึงแดดๆ ถึงแต่ตอนเช้าใช่เนาะ สบายดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ มื้อนี้ก็มาสระมันกับภรรยาเนาะ อยู่หน้าดงพี่น้องเอ้ย อ้าว ลมแฮง นี่แหละพี่น้อง เฮามาปั่นมาหยังแล้ว เฮาก็มาสระ มาคนเนาะ เปิดแห้ง ตากลมตากหยังนะ บื้นๆ น่ะ ชุบได้อยู่เลยเนาะ แต่ว่าบ่ บื้นน่ะ สิตาวได้อยู่เนาะ เอาโฮมกันเฮาก็ดึงไปแล้วได้ เสียแล้วมันหากระตากบ้านคืนนี้เนาะ ตอนแลงทันได้แห้ง ทันได้แดดครับ รู้สึกลมอยู่แล้วนี่ อ่ะ เดี๋ยวกลับกล้องก่อน เอา พี่น้องเอ้ย ตากมัน สบายดีเด้อ รุ่นเนาะ สบายดี ใส่มือเลยบ่เฮ้ย ฮะ เออ นั่นถึกลมก่อน ซาวไปเนี่ยพี่น้องเอ้ย มื้ออื่นน่ะสิย้ายได้อยู่ มื้ออื่นนี่ ย้ายไปแดดพุ่นอีก มัน ทีแรกเฮาปั่นแค่นี้แหละ เฮาดึงไปบ่ได้พี่น้อง ย้ายบ่ได้ มันหนัก ลงไปนำเนี่ย ปั่นมาหน้ากะ เออ คนชอดอยู่นะ กะให้มั่งไว้นำนี่แหละ ตากลมไปเนี่ย พี่น้องเอ้ย โอ้ ตากมัน ถึกแดดตอนเช้าซื่อ เอาเลยสิกไปอีกหน่อยหนึ่งเนาะ เว้นไปบ่าย แดดบ่ส่องเนาะ เอาได้ยับไปพุ้นนะ เออ ส่องเบิดมื้ออยู่แล้ว โน่นดึงไปบ่ได้ซะวานนี่ มื้ออื่นน่ะสิดึงไปได้อยู่มื้ออื่นน่ะ เอามันก็เบาลงนำอีกแล้ว ลมมันก็สิมั่งไว้นำแน่ มันก็มั่งเนาะ หนาบอลบางเลย ลมเลย เด้ เศร้าสิแหละพี่น้อง ถ้ามันแดดนี่ แห้งแม่งมั่งไว้อยู่เนาะ แต่บอลถึกแดดยังกรอบโดนน่ะ แต่ว่ามันยับอยู่นี่ ยับไป นี่มาห่มขังเนาะ ไปชีวิตตัวนี้ ลงห่มอีก ได้แล้วนี่ ตาหนึ่ง ถามว่าแดดขึ้นแฮง โอ้ย จะดึงมากก็ดึงบ่ได้ มันหนัก มันบ่แห้ง เฮาซาวเลื่อยเอาหั่นแหละ มันจั่งสิมั่ง ไปเบิ่งร้านตัวนั้นบัดนี้ ตัวนั้นก็ถืกห่มเหมือนกันเฮ้ย ห่มต้นบก ราคายุ่มถืกตอนเช้าเนาะ เออ ห่มอยู่ แต่มันก็แดดแล้ว มันก็แดดมันเก่านะ มันไปไหว้ซื่อวะ ห่มต้นบกวะเนาะ ไหว้เนาะ เผื่อมันสิไหว้ต้นนั้น เอ้ย ผู้ แต่เช้าเด้ ตอนเช้ามันก็ส่องใช้อยู่ เออ ตอนเช้าซื่อ โอ้ ตอนแลงไกลเด้นะ อันนี้เกือบไปพุ่นเบิดเลย แต่ชาเจ้านั่นสิตากอยู่ ฮะ ตากช่าง โอ้โห มันมีป่ามัน มีแต่เท่านี้แล้ว บ่อนที่ป่าตาก ห่มอยู่เพิ่นแหละ มั่งอยู่เด้ เออ มันก็ส่องใช้อยู่เนาะ ตอนเช้ามันก็ส่องใช้ ตอนแลงค่ำน้อยมันก็บิดแล้วบุ้ง มันก็คือได้จงโล่งอยู่ มันก็บ่มีที่บัดนี้นะ มีแต่มันป่าไม้เนาะ เจ้ามีเลิน พี่น้องเอ้ย เดี๋ยวซามันก่อนบัดนี้ เอา ก็ถือว่าคนเรียบร้อยแล้วพี่น้องเอ้ยเนาะ เรียบร้อยแล้วพี่น้อง ถั่วพู หมากนะ หมากกะเพรา หมากมันเผาเนาะ นี่แหละอยากจะห่ม หมากนาว หลายแฮง ต้นนี้ ไหน เนี่ย เนี่ย อันนี้น้ำได้ล้างมือนี่ บ่ คือของงัวนี่ เอ้า เวงกันเนาะ ตัดภาพมามื้อนี้ก็มาฮอดไฮ่ฮอดนาแล้วพี่น้องเอ้ยเนาะ มาฮอดนาแล้ว โธ่ ลูกสาวมาแต่ไสเด้นี่เนาะ โอ้ ก็หมาน้อยอันนี้เนาะ คือถือเสียมถือคุบาดนี่ โอ้ มันขุดกะปู โอ้ พอได้ป่นแลงอยู่บ่ แม่ซื้อพ่อกินนี่แล้วนี่ นะ เบิ่งหาใช้ฮะ ป๊อ ได้หลายดีนี่ เจ้าขุดอยู่ไสเนี่ย เออ เก่งปานนั้นบ่เจ้ากะ โดย โธ่ ปลาหมักคลิปโลดบัดนี้ ให้รางวัลโลดนี่นะ ซื้อนมให้กินโลดมื้ออื่นนี่ เด้อ เบิ่งหา จักโตนี่ หลายโตดีโลดนี่ ป๊าเถอะ ตื้นบ่ลูกกะปูนะ ตื้นๆ อยู่ เออ มันยังอันนี้ มีเขียดพร้อม โดย เออ ตื้นนี่ดอกเนาะ เออ บ่หนาวบ่ บ่ เออ เนาะ ขุดกะปูก็ได้นี่เนาะ เก่งอีหลีนี่ โอ้ย หน่อยแข็งแฮะ นี่ ขายอยู่ได้นี่ ฮะ ขายอยู่ 50 พัน อันนี้ได้ ไหนมานะ คือแท้ 50 พันพู้น อ๋อ ให้มึงเฮ้ย โอ้ เจ้าบ่ได้ เจ้าปลาหมักชูนนี่นะ ซ้ำลูกซ้ำมันนี่ แล้วไว้เจ้าตำแมลง เบิ่ง เอาเสียมไปหาซับเบิ่งหอยก่อน ซับหอยใช้ไป ไปหาพับหอยอีก ตามหลังเลยบ่ ใกล้คอมนะ อ๋อ เถอะ ดอกม่วง เขียวเสวย เขียวเสวยกำลังระเบิด ลิกพิลับ มา ยังล่ะ มาพี่บ่ มาพี่บ่ บรรยากาศอยู่ไฮ่อยู่นาตอนแลงๆ พี่น้องเอ้ยเนาะ เบิ่ง ซอมเบิ่งสวนผักก่อน ไอ้ที่พี่น้องเพิ่นอย่างนี้ ผักบัว หมากแตงกะ นี่ ยังบ่ทันได้พอซักข้างอยู่พี่น้องเอ้ย รดน้ำมื้อเช้านี้ แม่รุ่นเพิ่นย่างไปเบิ่งหอยว่าซั่นเนาะ เบิ่งหอยทางใดน่ะ แม่เจ้าเบิ่งหอยทางใด โอ้ ตลุกปู โอ้ ไกลโพด ไกลบ่ไปแล้วเนาะ ภาพก็สิสั้นเด้อพี่น้องเอ้ย จับเอา ไม้กระทัน ลืมอยู่เฮือนเนาะพี่น้องเอ้ย บ่ได้เอามานำ อยู่พู้นแหละ เออ ผูกงัวกลับมาแหละ หากินหญ้า หากินเฟืองอยู่พู้น ตัวหนึ่งอยู่สวนกล้วยพู้นตัวหนึ่ง ไอ้เบิ่งไก่ฮักว่าบ่หรือว่าตัวนี้ปะ เบิ่งอยู่ มันพักอยู่บ่ เออ พักอยู่ นี่ นี่นะ มันพักอยู่น่ะ เห็นบ่ มันพักอยู่หั่นบ่ ไป เอาของใครดีอะ พักแล้ว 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 มันกำลังพัก โอ้ย บรรยากาศอยู่นะ คักคักคัก เย็นสบาย ลองมาทางผีเด้อ มาแต่คนมันนะ ก็ออกมาหน้าพี่เลย พี่น้องเลยเนาะ โอ้ ลมแฮง โอเคจ้ะพี่น้องเนาะ ทางบ่าวเผยกะต่อคลิป มาแต่คนมันเนาะ ก็ยาวแล้วพี่น้อง ก็ยาวพอสมควรเนาะ ก็จะได้ขอตัวจบคลิปแล้วเนาะ ผู้ลูกสาวก็ โอ้ย อุ้มหมาน้อยอยู่นี่เนาะ อาบน้ำแล้วบ่เจ้ามื้อนี้ โดย อาบแล้ว โดย อาบอยู่เฮือน แพงบ่หมาน้อยนี่ แพงอยู่ หากว่าเกลือเขามันหลายๆ อัน บ่ใส่น้ำก็ได้ ใส่น้ำก็ได้ อันนี้ต้องเอาแซ่บๆ มันน่ะ เอาขนมอันนั้นใส่ เอาขนมอันเป็นก้อนเป็นก้อนคือสีแดงน่ะ บัดนี้เอาใส่นม เอานมงัวใส่ บัดนี้ เนี่ยมันกินบาดนี้ มันก็ใหญ่ เนาะ มันใหญ่เป็นหมางามๆ สวยๆ หั้นนะ เออ แต่ชื่อมันอิกกี้หั่น ตัวเกลือมันเรื่อยเลย นมมันยังน้อยอยู่ กินข้าวแล้วมื้อนี้ กินข้าวกับไข่พะโล้ ไข่พะโล้ โดย ไข่พะโล้ติ ไปจ้ะพี่น้องเอ้ยเนาะ ค่ำแล้ว เวลานี่ก็ได้ จบคลิปก่อนพี่น้องเอ้ยเนาะ สบายดีป้าลุงก่อนลูกหล่ะ พ้อกันใหม่ สบายดีป้าลุง พ้อกันใหม่มื้ออื่น พ้อกันใหม่ พ้อกันใหม่เนาะ โดย คลิปต่อไป คลิปหน้าเด้อ สบายดี สบายดี บาย บาย ไปพี่น้องเอ้ยเนาะ สบายดีเด้อพี่น้องเด้อ